이거 썼는데 효과 없으면 환불해 주나요? 라고 하는 그런 얘기들을 합니다. 뭐 어떤 업체들은 효과 없을 시 100% 환불 이렇게 홍보를 하는 업체들도 있던데, 저희는 좀 개념이 다릅니다. 저희하고 인연을 맺으면 효과 잘 보고 잘 쓸 때까지, 편하게 잘 쓸 때까지 끝까지 책임지고 하기 때문에 환불이 있을 수가 없습니다. 저희도 초창기에는 그런 사람들의 걱정 때문에 저희의 인지도도 없고 경험이 좀 부족할 때는, 그래 뭐 어차피 효과 있는데 효과 없으면 환불해 드릴게요 라고 하는 컨셉으로 한동안 진행도 했었는데, 거의 환불은 저희가 손꼽아 보면 한 지금까지 20년 가까이 되는 동안에 한 열 몇 명 됐나? 20년 수만 명 했는데 10명이 거의 없는 건데, 그것도 환불을 한 그런 케이스가 뭐냐면 좀 우울증이나 좀 과도한 좀 이 심리적 불안, 그런 분들이 입 안에 넣는 것 자체가 부담스러워하는 경우들은 저희도 어쩔 수가 없었습니다. 근데 지금은 그런 경우에도 이런 바이오가드 같은 디자인을 꼭 고집하지 않고 그 사람에게 최적화된, 이게 부피가 커서 불편하다고 부피를 확 줄여버리는 그런 디자인도 만들었고, 혀가 너무 커서 이 턱을 내밀어도 효과가 좀 원하는 만큼 안 나와요 할 때는 혀를 잡아주는 거, 뭐 이렇게도 해보고 저렇게도 하고 그 사람에게 최적화된 장치를 만들어서 끝까지 될 때까지 하기 때문에 지금은 환불이라는 개념이 없습니다. 본인이 포기하지 않으면 저희는 끝까지 갑니다. 어떤 케이스가 있었냐면요, 대부분은 본 뜨고 그 다음에 장치 세팅하고 뭐 10년 후에 오시는 분도 있고 뭐 5년 후에 오시는 분도 있고, 뭐 치아 금리를 새로 했어요, 임플란트를 했어요, 그래서 이빨이 좀 안 맞아요, 그런 경우 아니고는 거의 다시 오는 경우들이 없거든요. 그런데 가끔 정말 드물지만 그런 케이스들이 있어요. 어디가 불편해요, 어디가 좀 효과가 부족해요, 뭐 하여튼 그런 케이스들이 있어요. 이런 디자인으로 했는데 워낙 얼굴이 작으신 분이라 이거가 좀 부담이 되는 거예요. 그래서 그런 거는 아예 디자인을 확 바꿔버립니다. 그래서 부피감을 최소화시켜줘요. 그랬더니 되게 편하고 좋아요. 그런 케이스들로 뭐 아예 장치를 바꾸는 경우도 있고, 또는 뭐 어느 부분이 불편한 사항들이 생기거든요. 아예 안 불편하다는 건 없어요. 근데 똑같은 구조와 똑같은 모양과 똑같은 두께인데도 누구는 뭐 아무것도 아닌데요 하는 사람이 있고, 누구는 되게 좀 부담스러워요 하는 사람이 있어요. 그러면 그 규격을 맞추기보다는 그 사람에게 맞추는 컨셉이거든요. 그래서 사람들이 걱정하는, 불편하면 어떨까, 효과 없으면 어떨까는 저희한테 올 때는 그런 걱정을 좀 안 했으면 좋겠어요. 그래서 그냥 본인이 원한 거를 말씀해 주세요. 이렇게 되면 저는 거기에 충분히 다 맞출 수 있는 기술과 지식과 경험, 그런 게 다 있거든요. 그래서 걱정이 많으신 분은 오히려 오지 마시고, 저기 가면 나는 이 사람을 믿고 한번 맡겨보겠다 하는 생각을 가지신 분만 오십시오. 그러면 정말 저는 최선을 다해서 도와드릴 겁니다.